వెల్కమ్ టు స్టడీ టైం. గత 18 సంవత్సరాలుగా మేనేజ్మెంట్ హోటల్ మేనేజ్మెంట్ రంగాల్లో నెంబర్ వన్ గా పేరుగాంచిన సంస్థ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ విలువలతో కూడిన విద్యను అందించడమే ఆశయంగా ఉన్నత విద్య, సమాజం పట్ల చక్కని అవగాహన, విద్యార్థులను ఉన్నత ఉద్యోగులుగా తీర్చిదిద్దాలన్న తపన సన్ ఇంటర్నేషనల్ ని ప్రగతి బాటలో నడిపిస్తున్నాయి. దేశంలో ప్రముఖ 5-స్టార్ హోటల్స్ మరియు మల్టీనేషనల్ కంపెనీలతో పాటు విదేశాల్లో సైతం కొన్ని వేల మంది విద్యార్థులకు ప్లేస్మెంట్ ఇచ్చిన ఘనత సన్ ఇంటర్నేషనల్కే దక్కింది. సన్ ఇంటర్నేషనల్ ఆఫర్ చేసే మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్ ప్రోగ్రాంల యొక్క ప్రత్యేకతలు, వాటి వల్ల భవిష్యత్ ఉపయోగాలు మనతో చర్చించడానికి సన్ ఇంటర్నేషనల్ డైరెక్టర్ వాణి గారు, ప్రిన్సిపల్ రవికుమార్ గారు మనతో పాటు ఉన్నారు. వారిని అడిగి మరిన్ని విషయాలు తెలుసుకునే ముందు సన్ ఇంటర్నేషనల్ వారి ఏవీని చూద్దాం. Was never serious about life. My careless attitude was a concern for my people. Luckily, I studied at a great place, and that made all the difference. Today, I'm the master chef at a 5-star hotel and serving my first guest. Today is my big day. This is the bright side. Thanks to Sun. I'm always at the forefront of breaking conventions, thinking beyond the obvious. That made me go against my parents' wishes and choose business management. Today, I'm a successful manager presenting the company's sales strategy. Today is my big day. This is the bright side. Thanks to Sun. Everyone dreams of making it big in life, but only a few make it to the top because they are fortunate to be at the right place at the right time. That makes their future bright. This is where dreams are built. And I still remember my first day of college. My first day was filled with surprises. I was overwhelmed by the director's inspirational message and warm welcome. It felt like a family bonding, and I was happy to be a part of the Sun family. I was always in a playful mood and chopped the vegetables the wrong way. It was tough to focus on work. When I tried, I picked up the wrong tool. At Sun, we are blessed to have teachers who strive for our perfection. My first time in a group discussion was feeling so nervous. I had a lot to say but couldn't. Our director advised me to have a good eye contact with others in the group. That boosted my confidence and made others attentive. These seeds of motivation at Sun made me a great speaker. Sun believes in the real spirit of Atithi Devo Bhava and trains us on the art of welcoming guests and front office management in a real environment. This is where the classroom theory meets practical exposure. The interactive classroom sessions inspired hope, ignited imagination, and instilled a love of learning. We enjoyed and savored every bit of it. Our professors had answers to all the questions to come. A good ambience sets the right mood. At Sun, we were trained to create a better one, and sometimes even the best. The excellent lab facility kept us in sync with technology and made us better managers. Good health starts with good food. The food and nutrition lab works on this principle to make the world a healthy place. The mock restaurant setup gave more practical insights into the world of hotel management. An investment in knowledge pays the best interest. We constantly improved our learning curve
with the wealth of books in the library. We all make mistakes, but the faculty at Sun ensures that you learn from your mistakes and become experts. The guest lectures at Sun motivated and transformed us into future leaders. They also left us with many fond memories. Food presentation is essential to the success of a dish, and we perfected it. The college encouraged us in cultural and sports events that built a well-rounded profile. The mock interview guidance made us placement ready. Industry experts gave valuable inputs to work on new ideas. The corporate internships helped us build a successful career. We were at the right place at the right time and fulfilled our dreams. We followed the Sun's path, and now success follows us. 15 years of Sun, many success stories and still counting. Sun International Institute of Tourism and Management, Vishakhapatnam, Rishikonda, Hyderabad. Yes, Sun International వారి ఏవిని చూసాం. డైరెక్టర్ వాణి గారు, ప్రిన్సిపల్ రవికుమార్ గారు ఉన్నారు. వారితో మాట్లాడదాం. గుడ్ ఈవినింగ్ బోత్ ఆఫ్ యూ అండి. ఎస్ వాణి గారు, ఫస్ట్ ఆఫ్ ఆల్ సన్ ఇంటర్నేషనల్ ఆఫర్ చేసే కోర్సెస్ డీటెయిల్స్ గురించి చెప్పండి. యాక్చువల్గా ప్రతి స్టేజ్లో కూడా సన్ ఇంటర్నేషనల్కి ఇందులో కోర్సెస్ ఉన్నాయి. 10th పాస్ అయిన వాళ్ళకి 5 ఇయర్స్ ఇంటిగ్రేటెడ్ కోర్సు, 2 ఇయర్స్ ఇంటర్మీడియట్ ఇన్ హోటల్ మేనేజ్మెంట్, 3 ఇయర్స్ డిగ్రీ. వాళ్ళంటే 10th తర్వాతే ఒకవేళ హోటల్ ఇండస్ట్రీ ఇంట్రెస్ట్ ఉంటే 10th నుంచి ఇంటర్మీడియట్ హోటల్ మేనేజ్మెంట్ డిగ్రీ చేస్తే వాళ్ళకి చాలా మంచి అవగాహన వస్తుంది. అలాగే ఇంటర్ తర్వాత బీబీఏ, బ్యాచులర్ ఆఫ్ బిజినెస్ అడ్మినిస్ట్రేషన్, బ్యాచులర్ ఆఫ్ హోటల్ మేనేజ్మెంట్, 3 ఇయర్స్ డిగ్రీ. అలాగే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్, అంటే బైపీసీ చదివిన వాళ్ళకి బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ చాలా బాగుంటుంది. ఎందుకంటే వాళ్ళు న్యూట్రిషన్, డైటీషియన్ అలా అవ్వచ్చు, హాస్పిటల్స్లో వర్క్ చేస్తారు. బీబీఏ ట్రావెల్ అండ్ టూరిజం, టూర్స్ అండ్ ట్రావెల్స్ గురించి ఉంటుంది. డిగ్రీ పాస్ అయిన వాళ్ళకి ఎంబీఏ జనరల్, అంటే హెచ్ఆర్ మార్కెటింగ్ ఫైనాన్స్, అలాగే ఎంబీఏ హోటల్ అండ్ టూరిజం. ఈ కాకుండా క్విక్గా అయిపోయే కోర్సులు ఏంటంటే డిగ్రీ వాళ్ళకి పీజీ డిప్లొమా ఇన్ హోటల్ మేనేజ్మెంట్, అలాగే 10th ఇంటర్ పాస్ అయిన వాళ్ళకి, గ్యాప్ వచ్చిన వాళ్ళకి 1 ఇయర్ డిప్లొమా ఇన్ హోటల్ మేనేజ్మెంట్, ఇవన్నీ కూడా ఉన్నాయి. ఓకే, రవికుమార్ గారు, ఇప్పుడున్న సిచ్యువేషన్లో క్లాసెస్ ఆన్లైన్ జరుగుతున్నాయా, ఆఫ్లైన్ జరుగుతున్నాయా? ఒకవేళ ఆన్లైన్ అయితే ఎలా కండక్ట్ చేస్తున్నారు మీరు? ఇప్పుడున్న సిచ్యువేషన్ అంటే పాండమిక్ లాస్ట్ 2-3 మంత్స్ నుంచి మనకి ఆన్లైన్ క్లాసెస్ జరుగుతున్నాయి అన్నమాట. సో ఆన్లైన్లో కూడా ఏంటంటే స్టూడెంట్స్కి మనకి ప్రాక్టికల్స్ జరుగుతున్నాయి అండ్ థియరీ క్లాసెస్ బోత్ హ్యాండ్ ఇన్ హ్యాండ్ వెళ్తున్నాయి. సో స్టూడెంట్స్ ఏంటంటే వాళ్ళకి ఇంట్లో కూడా ఉంటున్నారు కాబట్టి పేరెంట్స్కి తెలుస్తుంది ఎంతవరకు క్లాసెస్ జరుగుతున్నాయి, ఎంత సబ్జెక్ట్స్ ఇస్తున్నాము అని చెప్పాను. సో యాక్టివ్ పార్టిసిపెంట్ అనేది ఉందండి. సో మోస్ట్ ప్రాబ్లీ మనకి సెప్టెంబర్ మంత్ నుంచి ఆఫ్లైన్ క్లాసెస్ ఇక్కడ హైదరాబాద్లో స్టార్ట్ చేస్తున్నాము. అండ్ వైజాగ్లో మనం చూసినట్టయితే లాస్ట్ మంత్ అంటే ఆగస్ట్ 16 నుంచి ఆల్రెడీ స్టార్ట్ చేశారు ఆఫ్లైన్. సో మా కోర్సెస్ అనేవి ప్రాక్టికల్ ఉండే ప్రోగ్రామ్స్. అండ్ ఇంకోటి ఏంటంటే మేము ప్రతి సెమిస్టర్ నుంచి స్టూడెంట్స్కి వాళ్ళకి పార్ట్ టైం జాబ్స్ అవన్నీ పెట్టిస్తాము, ఇంటర్న్షిప్స్ పంపిస్తాం కాబట్టి. సో ప్రాక్టికల్స్ వల్ల కానీ లైక్ స్టూడెంట్స్ ఎక్కువ నేర్చుకోవడం అని చెప్పాను, ఇక్కడ సంచోదించారు అంటే అక్కడ డౌట్ ఏం లేదండి, 100% ప్రాక్టికల్స్ అనేవి జరుగుతూ ఉంటాయి అన్నమాట. ఓకే, వాణి గారు, గతంతో పోల్చితే ఇప్పుడు హోటల్ మేనేజ్మెంట్ చూస్ చేసుకునే వాళ్ళ సంఖ్య కూడా బాగా పెరిగింది. సో హోటల్ మేనేజ్మెంట్ చేయాలంటే ఉండాల్సిన క్వాలిఫికేషన్ ఏంటి, అట్ ద సేమ్ టైం క్వాలిటీస్ ఏంటి? యాక్చువల్గా హోటల్ మేనేజ్మెంట్ అంటేనే చాలా లైవ్లీగా ఉండాలి, చాలా హార్డ్ వర్కింగ్ నేచర్ ఉండాలి. చాలామంది చాలా అపోహ ఏంటంటే పెద్దగా చదువు అక్కర్లేదు, ఈజీగా పాస్ అయిపోవచ్చు, తొందరగా జాబ్స్ వస్తాయి అనుకుంటారు. అది కరెక్టే, ఈజీగా పాస్ అవ్వచ్చు. 50% కన్నా తక్కువ స్టడీస్, ఎక్కువ ప్రాక్టికల్ ఓరియంట్ ఉంటాయి. కానీ చాలా కష్టపడే నేచర్, అంటే చాలా శ్రమ ఉండాలి, చాలా పేషెన్స్ ఉండాలా, స్మైలింగ్ ఫేస్ ఉండాలా, ఒక కమిట్మెంట్, పర్సీవరెన్స్ చాలా ఎక్కువ ఉండాలి. కష్టపడే వాళ్ళకి మాత్రం హోటల్ మేనేజ్మెంట్ చాలా బాగుంటుంది. నేను జనరల్ కౌన్సిలింగ్ వచ్చినప్పుడు ఊరికే అడుగుతాను, మీరు మీ ఇంట్లో దుప్పటి ఎవరు మడత పెడతారు? దట్స్ ఎ స్మాల్ క్వశ్చన్, బట్ దట్ బిగిన్స్ విత్ హోటల్ ఇండస్ట్రీలో ఏంటంటే ఎవరు పని వాళ్ళు చేసుకుంటేనే అది వాళ్ళు మిగతా వాళ్ళకి కూడా పని చేయగలిగిన సర్వీస్ యాటిట్యూడ్ ఉండాలి. ఆ సర్వీస్ యాటిట్యూడ్ లేకపోతే హోటల్ మేనేజ్మెంట్ చేయటం వేస్ట్ అని నా ఉద్దేశం. సో అలాగే హార్డ్ వర్కింగ్, సర్వీస్ యాటిట్యూడ్, ఆ వినయం, విలంబ్రత,
ఆ 10 to 12 hours కష్టపడి నించొని పనిచేసే వ్యక్తిత్వం ఉంటే హోటల్ మేనేజ్మెంట్లో చాలా మంచి భవిష్యత్తు ఉంటుంది. అది కాకుండా చాలామందికి చిన్నప్పటి నుంచి బయట కంట్రీకి వెళ్ళాలి, అక్కడ సెటిల్ అవ్వాలి, వాళ్ళలా ఉండాలి, వీళ్ళలా ఉండాలి అనే కోరిక ఉంటుంది. హోటల్ మేనేజ్మెంట్ ఒక్క ఫీల్డ్లోనే మీరు బయట కంట్రీకి వెళ్ళి సెటిల్ అవ్వగలరు. ఇప్పుడున్న దాంట్లో సాఫ్ట్వేర్ ఇంజనీర్స్ ఉన్నారు, బట్ మార్కెట్ బాగుంటే వెళ్తారు లేకపోతే లేదు. కానీ హోటల్ మేనేజ్మెంట్కి ఎవర్ గ్రీన్, ఎప్పుడైనా బయట కంట్రీస్లో చాలా ఆపర్చునిటీస్ హోటల్ మేనేజ్మెంట్లో ఉంటుంది. కానీ ఎక్కడికి వెళ్ళినా అదే కష్టంతో పనిచేస్తే వాళ్ళు మేనేజర్స్ అవ్వచ్చు. 2 lakhs, 3 lakhs, 4 lakhs శాలరీస్ ఉన్న వాళ్ళు కూడా ఉన్నారు. రవికుమార్ గారు, బీబీఏ ఎంబీఏ ప్రోగ్రామ్స్ కూడా మీరు అందిస్తున్నారు, అవునండి. మరి ఆ ప్రోగ్రామ్స్ ఆ కోర్సెస్ చేసిన వాళ్ళకి ఫ్యూచర్ ఏ విధంగా ఉంటుంది? బీబీఏ ఎంబీఏ ప్రోగ్రామ్ చేసినారండి. నార్మల్గా ఇంటర్ అయిపోయినాక ఇంటర్ అంటే ఇంటర్ బ్యాక్గ్రౌండ్ ఏ స్ట్రీమ్లో ఉన్నా కానీ ఎంపీసీ కానీ బైపీసీ లైక్ సీసీ ఏ గ్రూప్ అయినా వాళ్ళు వచ్చి బీబీఏ చేయవచ్చు అండి. సో బీబీఏలో ఏంటంటే లైక్ ఈక్వల్ టు ఎంబీఏ అనమాట. అంటే 36 సబ్జెక్ట్స్ స్టూడెంట్స్ నేర్చుకుంటారు. దాంతోపాటు వాళ్ళకి పర్సనాలిటీ స్కిల్స్, కమ్యూనికేషన్ స్కిల్స్, లాంగ్వేజ్ స్కిల్స్ అవన్నీ నేర్పిస్తూ ఉంటాం. సో దానివల్ల ఏమవుతుందంటే స్టూడెంట్కి లైక్ నాట్ ఓన్లీ ఎడ్యుకేషన్ వైజ్ బట్ పర్సనాలిటీ కూడా గ్రో అవుతుంది. అండ్ దాంతో అది కాకుండా వాళ్ళకి సెకండ్ ఇయర్ థర్డ్ సెమిస్టర్ నుంచి వాళ్ళకి ఇంటర్న్షిప్స్కి వెళ్తారు. బయట ఇంటర్న్షిప్స్ వెళ్ళినప్పుడు కాలేజ్ అయితే థియరీ నేర్చుకుంటారు, సేమ్ ప్రాక్టికల్ అనేది ఇంప్లిమెంటేషన్ ఉంటుంది. అండ్ ప్రాక్టికల్ నాలెడ్జ్ అనేది గెయిన్ అవుతుంది అన్నమాట, ఎక్స్పీరియన్స్ అనేది యాడ్ అవుతుంది. సో అలా చూసుకుంటే లైక్ వేరే స్టూడెంట్స్తో పోలిస్తే మన స్టూడెంట్స్కి లైక్ సన్ కాలేజ్ చదివే స్టూడెంట్స్కి మాత్రం ప్రాక్టికల్ నాలెడ్జ్ అనేది, ప్రాక్టికల్ ఇన్ఫర్మేషన్ అనేది చాలా ఎక్కువగా ఉంటుంది. అండ్ ఎంబీఏ స్టూడెంట్స్ కూడా లైక్ సెకండ్ ఇయర్ నుంచి వాళ్ళు కంప్లీట్గా వర్క్ మోడ్లో ఉంటారు. అంటే 4 డేస్ వర్క్ చేస్తే 2 డేస్ కాలేజ్కి రావడం. సో ఇట్ ఈస్ బేసికలీ లైక్ కంప్లీట్లీ స్టూడెంట్ ఏంటంటే లైక్ ఇండస్ట్రీతో వర్క్ చేస్తూ కాలేజ్లో చదువుకుంటూ ఉంటారు కాబట్టి సో అక్కడ ఉన్న ప్రజెంట్ ఉన్న రిక్వైర్మెంట్ ఏముంది, ప్రజెంట్ వాళ్ళకి స్టూడెంట్ ఏం నేర్చుకోవాలి, వాళ్ళు ఏం నేర్చుకుంటే కానీ లైక్ కాంపిటీషన్ మార్కెట్లో వాళ్ళు పైకి రాగలుగుతారని చెప్పండి నాలెడ్జ్ వాళ్ళకి సెల్ఫ్గా బిల్ట్ అవుతుంది. సో ఈ వర్క్ ఎక్స్పీరియన్స్తో పాటు సెల్ఫ్ మోటివేషన్ ఉంటుంది అండ్ కాన్ఫిడెన్స్ లెవెల్ పెరుగుతాయి కాబట్టి ప్లేస్మెంట్స్ కూడా బాగుంటాయి. సో ప్లేస్మెంట్స్ వైపు చూసుకుంటే అంటే మనకి కాగ్నిజెంట్, జెన్పాక్ ఓకే అండ్ చాలా కస్టమర్ కేసులో కానివ్వండి లేదా టూరిజం సైడ్ కానివ్వండి పిల్లలకి అవకాశాలు ఎక్కువగా ఉన్నాయి. వాణి గారు, ఇంతకు ముందు వరకు ఒక ఊరు నుంచి ఇంకో ఊరికి పంపాలంటే అమ్మాయిలకైనా సరే అబ్బాయిలకైనా సరే సేఫ్టీ అండ్ సెక్యూరిటీ చూస్తారు, బట్ ఇప్పుడంతా కూడా కరోనా పాండమిక్ టైం కాబట్టి కరోనా గురించి ఎటువంటి జాగ్రత్తలు తీసుకుంటున్నారు ఇవన్నీ కూడా ఆలోచించే పరిస్థితి ఉంది. అండ్ ఇంకా ఆఫ్లైన్ కూడా స్టార్ట్ అయ్యే టైం కాబట్టి, ఆల్రెడీ జరుగుతున్నాయి కొన్ని చోట్ల అండ్ ఇక్కడ కూడా స్టార్ట్ అయ్యే టైం కాబట్టి మీరు దానికి సంబంధించి ఎటువంటి గైడ్లైన్స్ రూపొందించారు? యాక్చువల్గా లాస్ట్ ఇయర్ కూడా వీ ఓపెన్ ఫర్ 4 to 5 months అమ్మ. వీ హవ్ డన్ ఎక్సలెంట్. అంటే మన స్టాఫ్ కానీ శానిటైజింగ్ చేశారు, చాలా బాగా చూసుకున్నాం పిల్లలకి సోషల్ డిస్టెన్సింగ్. మార్నింగ్ సీనియర్స్ జూనియర్స్ వస్తే ఆఫ్టర్నూన్ బ్యాచ్ సీనియర్స్ వచ్చారు. సో అట్లా ఉన్నప్పుడు మనకి జనాలు తక్కువ ఉన్నారు. ప్లస్ వీ హవ్ గివెన్ ఆప్షన్ ఆఫ్ ఆన్లైన్ ఆల్సో, అంటే అలాంగ్ విత్ ఆఫ్లైన్ ఆన్లైన్ కూడా ఫెసిలిటీ ఇచ్చాము. అన్ని క్లాస్ రూమ్స్లో కెమెరాస్ ఉన్నాయి. సో ఫ్యాకల్టీ అంటే రాగలిగిన వాళ్ళు వచ్చారు, రాలేని వాళ్ళు ఇంట్లో నుంచి కెమెరాస్లో చూసారు. అది యుఎస్ యూకేలో అట్లానే చేశారు, ఇండియాలో మనం కూడా అట్లానే చేసాం. సో దేవుడి దయవల్ల అయితే నోబడీ గాట్ ఇన్ఫెక్టెడ్. ఇప్పుడు లాస్ట్ 3 మంత్స్ నుంచి వి హావ్ బీన్ సెండింగ్ మెసేజెస్ టు బోత్ ఫ్యాకల్టీ అండ్ స్టూడెంట్స్ టు గెట్ దెమ్ వ్యాక్సినేటెడ్. సో నాకు తెలిసి 99.9% మా స్టూడెంట్స్ ఫ్యాకల్టీ అందరూ కూడా వ్యాక్సినేషన్ అయితే తీసుకున్నారు. ఆగస్ట్ 16 నుంచి విశాఖపట్నంలో స్టార్ట్ చేసాం. హైదరాబాద్లో సెప్టెంబర్ 1 నుంచి మోస్ట్లీ స్టార్ట్ చేస్తాం. హోటల్ మేనేజ్మెంట్ ప్రాక్టికల్స్కి మాకు పర్మిషన్ ఇచ్చారు, సో అవి స్టార్ట్ చేస్తాం. సో ఆఫ్లైన్ అయినా ఆన్లైన్ అయినా ఐ థింక్ అవర్ స్టూడెంట్స్ ఆర్ డూయింగ్ వెరీ వెల్, చాలా చక్కగా వింటున్నారు. ఇప్పుడు ఆఫ్లైన్ ఎగ్జామ్స్ కూడా అందరూ చాలా బాగా రాశారు. ఐఐపి అని ఒక ప్రోగ్రామ్ అందిస్తున్నారు, ఏంటండి దీని స్పెషాలిటీ ఏంటి? ఐఐపి ప్రోగ్రామ్ అనేది మనకి లాస్ట్ 18 ఇయర్స్ నుంచి మన సన్ కాలేజ్ ఫాలో అవుతుందండి. స్పెషలైజేషన్ ఏంటంటే లైక్ ఇట్స్ నథింగ్, స్టూడెంట్ ఏంటంటే లైక్ స్టూడెంట్ టెల్ ఇండస్ట్రీలో వర్క్ చేయడం అనమాట. అంటే మన దగ్గర చదివే స్టూడెంట్ అది ఏ కోర్స్ కానివ్వండి, హోటల్ మేనేజ్మెంట్ కానివ్వండి లేదా బీబీఏ కానివ్వండి, ఎంబీఏ కానివ్వండి, బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ అయినా సరే, అంటే సెకండ్ ఇయర్ నుంచి స్టూడెంట్ వెళ్ళి ఇండస్ట్రీకి వెళ్ళి వర్క్ చేస్తూ ఉంటాడు. సో ఇండస్ట్రీకి వెళ్ళి వర్క్ చేసినప్పుడు స్టూడెంట్కి అక్కడ ప్రాక్టికల్ ఇన్ఫర్మేషన్, ప్రాక్టికల్ నాలెడ్జ్ అనేది ఎక్కువ గెయిన్ అవుతుంది. సో అలా చూసుకుంటే లైక్ వాళ్ళకి థియరీ ఎంత చదువుకున్నా లైక్ డిగ్రీ నార్మల్ గ్రాడ్యుయేషన్ ప్రోగ్రామ్ అంటే వాళ్ళకి థియరీ సబ్జెక్టే ఉంటుంది, థియరీ నాలెడ్జే ఉంటుంది. బట్ ఫైనలీ ఎప్పుడైతే వాళ్ళు డిగ్రీ కంప్లీట్ అయ్యి వాళ్ళు కెరియర్గా ఎంచుకున్న కోర్స్ వెళ్ళి జాబ్ చేయాలనుకుంటారో అక్కడ ఒక బ్యాక్ స్టెప్ వేస్తారు. ఎందుకంటే వాళ్ళకి ఎక్స్పీరియన్స్ ఉండదు, సెల్ఫ్ కాన్ఫిడెన్స్ అనేది లెవెల్ తగ్గిపోతుంది. బట్ స్టూడెంట్స్కి ఎప్పుడైతే వీళ్ళు ఇంటర్న్షిప్ లెవెల్లో వెళ్ళి అంటే ఐఐపి ఇండస్ట్రీ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్లో వర్క్ చేస్తూ చదువుకుంటారో స్టూడెంట్స్కి ఆ కాన్ఫిడెన్స్ లెవెల్ అనేది పెరుగుతుంది అనమాట. సో ఎక్స్పీరియన్స్ వస్తుంది, అట్ ద సేమ్ టైం ప్రాక్టికల్ నాలెడ్జ్ ఎక్స్పీరియన్స్ నాలెడ్జ్ వస్తుంది కాబట్టి వాళ్ళు డిఫరెంట్ డిఫరెంట్ కంపెనీస్లో వర్క్ చేస్తారు కాబట్టి ఏ టీంలో ఎలా వర్క్ చేయాలి, ఎలా హెడ్తో ఎలా బిహేవ్ చేయాలి, ఒక అక్కడ కమ్యూనికేషన్ ఎలా ఇంప్రూవ్ చేసుకోవాలి, సో వర్క్
నాలెడ్జ్ ఎలా పెంచుకోవాలని చెప్పని మనకు సన్ కాలేజ్ స్టూడెంట్స్ ముందు నుంచే నేర్చుకుంటారు. సో దానివల్ల వాళ్ళకి లైక్ కోర్స్ అయిపోయిన వెంటనే ఇమీడియట్గా జాబ్ ఆపర్చునిటీస్ రావడం జరుగుతుంది. సో బీబీ వాళ్ళు వచ్చి కంపెనీస్కి వెళ్తారు అండ్ ఫుడ్ అండ్ న్యూట్రిషన్ వచ్చేసిన వాళ్ళు వచ్చి న్యూట్రిషనిస్ట్ దగ్గర, డైటిస్ట్ దగ్గర, హాస్పిటల్స్లో వాళ్ళు వెళ్ళి ఇంటర్న్షిప్ చేస్తారు. అండ్ ఎంబీఏ వాళ్ళు సెకండ్ ఇయర్ నుంచి లైక్ వాళ్ళకి టూ ఆప్షన్స్ ఉన్నాయంటే సెకండ్ ఇయర్లో టూరిజం వైపు వెళ్ళొచ్చు లేదంటే హోటల్ వైపు వెళ్ళొచ్చు. అండ్ జనరల్ ఎంబీఏ జనరల్ తీసుకున్న వాళ్ళు హెచ్ఆర్ సైడ్ కానివ్వండి అలా వెళ్తారు. అండ్ టూరిజం వైపు వాళ్ళు టూరిజం సైడ్ ఎయిర్పోర్ట్స్ వెళ్తారు. అండ్ హోటల్ మేనేజ్మెంట్ చూస్ చేసుకున్న వాళ్ళు హోటల్ సైడ్లో వెళ్తారు. ఓకే అండి, కాలర్ లైన్లో ఉన్నారు ధనుంజయ్ గారు అనంతపురం నుంచి. ధనుంజయ్ గారు హలో, మీ డౌట్ ఏంటో అడగండి. సార్ గుడ్ ఈవినింగ్. సార్ గుడ్ ఈవినింగ్ మా, చెప్పండి. సార్ చెప్పండి. గుడ్ ఈవినింగ్. సార్ గుడ్ ఈవినింగ్ ధనుంజయ్ గారు. సార్ నేను రీసెంట్గా బీటెక్ పాస్ అయ్యాను సార్. నాకు ఈ సెకండ్ ఇయర్ నుంచి హోటల్ మేనేజ్మెంట్ చేయాలని ఇంట్రెస్ట్ ఉండింది. ఓకే సార్, ఫీ స్ట్రక్చర్ ఎలా ఉంటుందో సార్ ఎక్స్ప్లెయిన్ చేయగలరా? ధనుంజయ్, మన దగ్గర ఎంబీఏ అండ్ హోటల్ అండ్ టూరిజం కోర్స్ ఉందమ్మా. ఇది ఏంటంటే ఎంబీఏలో మీరు ఫస్ట్ ఇయర్లో నార్మల్గా జనరల్ సబ్జెక్ట్స్ నేర్చుకుంటారు అండ్ సెకండ్ ఇయర్లో వచ్చి స్పెషలైజేషన్ ఉంటుంది. దీనికి హోటల్కి అండ్ టూరిజంకి రెండు ఆప్షన్స్ ఉంటాయి. సో ఎలాగో నీకు హోటల్ మేనేజ్మెంట్ ఇంట్రెస్ట్ ఉంది కాబట్టి లైక్ ఇందులో మనకి హోటల్ మేనేజ్మెంట్ సబ్జెక్ట్స్ ఏవైతే ఉన్నాయో, ప్రొడక్షన్, సర్వీస్, ఫ్రంట్ ఆఫీస్ అండ్ హౌస్ కీపింగ్, ఈ ఫోర్ డిపార్ట్మెంట్స్ మీరు ప్రాక్టికల్గా నేర్చుకుంటారు. అండ్ అదే మీరు వెళ్ళి మళ్ళీ ఇండస్ట్రీకి ఫైవ్ స్టార్ ప్రాపర్టీస్లో కూడా మీకు ట్రైనింగ్ ప్లేస్మెంట్ అనేది ఇవ్వబడుతుంది. అక్కడ కూడా సేమ్ నేర్చుకుంటారు. దీనికి ఫీజు వచ్చి 3 lakhs అమ్మా. మీరు 4 ఇన్స్టాల్మెంట్స్లో పే చేసుకోవాలి. 10,500 అడ్మిషన్ ఫీజు. వాణి గారు, చాలా కాలేజెస్ యూనివర్సిటీస్ మీరు అందించే కోర్సెస్ అందిస్తున్నాయి, సో ఎందుకు సన్ ఇంటర్నేషనలే చూస్ చేసుకోవాలి అంటే ఏం చెప్తారు? యాక్చువల్గా మనది ఇండస్ట్రీ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్ ఇప్పుడే సార్ చెప్పారు కదా, అది ఇండస్ట్రీ ఓరియంటెడ్గా ఉంటుంది. అంటే ఏదో ఎడ్యుకేషన్ ఒకలాగా ఇండస్ట్రీ ఒకలాగా ఉండకూడదు. ఇండస్ట్రీలో ఏం జరుగుతుందో అదే మనం ఎడ్యుకేషన్ సిస్టంలో ఇంపార్ట్ చేస్తే స్టూడెంట్కి చాలా మంచి నాలెడ్జ్, ఎక్స్పోజర్, ఎక్స్పీరియన్స్, కొంచెం డబ్బులు సంపాదిస్తారు. అలాగే దాంతోపాటు వాళ్ళకి చాలా కాన్ఫిడెన్స్ పెరుగుతుంది. సో మన కాలేజీలో మనం ఫస్ట్ సెమిస్టర్లోనే వాళ్ళకి లైఫ్ స్కిల్స్, పర్సనాలిటీ డెవలప్మెంట్, అలాగే మొత్తం ఇంటర్వ్యూ స్కిల్స్, వీటికి ఫ్రీలాన్సర్స్ని మనం ఇన్హౌస్లో పర్సనాలిటీ డెవలప్మెంట్ ఫ్యాకల్టీ వల్ల వాళ్ళు సెకండ్ సెమిస్టర్ నుంచి ఒకసారి ప్రతి ఒక్క స్టూడెంట్ ఇంటర్వ్యూస్కి అటెండ్ అవుతారు. వాళ్ళు సెకండ్ సెమిస్టర్ నుంచి ఎప్పుడైతే జాబ్ చేస్తారో 100% ప్లేస్మెంట్ అనేది కాలేజ్ ఇవ్వాల్సిన అవసరం ఉండదు. స్టూడెంట్కి స్టూడెంటే ప్లేస్మెంట్ వచ్చి మాకు ఇక్కడ వచ్చింది అక్కడ వచ్చిందని వాళ్ళు మాకు చెప్పడమే కానీ మేము ప్లేస్మెంట్ ఇవ్వాల్సిన అవసరం మాకు రాదన్నమాట. సో దిస్ ఈజ్ వాట్ ది కాన్సెప్ట్ ఇస్ అండ్ స్టూడెంట్స్ యాజ్ వెల్ యాజ్ పేరెంట్స్ ఆర్ క్వైట్ హ్యాపీ విత్ ఇండస్ట్రీ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్. ఓకే అండి, మరో కాలర్ లైన్లో ఉన్నారు వైజాగ్ నుంచి నందిని గారు. నందిని గారు హలో చెప్పమ్మా. హలో గుడ్ ఈవినింగ్ అండి. గుడ్ ఈవినింగ్ అమ్మా, చెప్పమ్మా. మేడం నేను సన్ కాలేజ్లో బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ తీసుకున్నాను. ఓకే అమ్మా. సో దాని మీద ఫ్యూచర్ ఎలా ఉంటుంది దాని గురించి ఇన్ఫర్మేషన్ తెలుసుకోవాలని కాల్ చేశాను. ఓకే అమ్మా, ఇప్పుడు బైపీసీ చదివిన వాళ్ళకి ఫుడ్ అండ్ న్యూట్రిషన్ అనేది చాలా బాగుంటుంది. అంటే జనరల్గా సైన్స్ రిలేటెడ్ కోర్సెస్, కెమిస్ట్రీ, ఫిజిక్స్, బయోటెక్నాలజీ ఇలాంటి కోర్సెస్ చాలా చేస్తారు. కానీ ఇవన్నీ జాబ్ ఓరియంటెడ్ కాదంటే కొంచెం కష్టం జాబ్ రావటం. ఈ ఫుడ్ అండ్ న్యూట్రిషన్ అనేది ఏంటంటే చాలామంది ఎంబీబీఎస్ చేయాలి, డాక్టర్ అవ్వాలనుకున్న వాళ్ళు ఫర్ డిఫరెంట్ రీజన్స్ అవ్వకపోయినా ఈ న్యూట్రిషనిస్ట్, డైటీషియన్ ఏమవుతుందంటే హాస్పిటల్స్లో డాక్టర్ లాగే యూ విల్ టాక్ టు ది పేషెంట్, ఫిజియాలజీ గురించి తెలుసుకుంటారు, మైక్రోబయాలజీ, అలాగే ప్రతి బయోకెమిస్ట్రీ అన్నీ నేర్చుకోవడం వల్ల విటమిన్స్, ప్రోటీన్స్ ఇవన్నీ నేర్చుకొని మీరు ఒక పేషెంట్కి ట్రీట్ చేస్తారు, చాలా బాగుంటుంది. అలాగే మన కాలేజ్ చాలా అడ్వాంటేజ్ ఏంటంటే వి ఆల్సో హ్యావ్ హోటల్ మేనేజ్మెంట్. సో వెన్ వీ హ్యావ్ హోటల్ మేనేజ్మెంట్ షెఫ్స్ ఉంటారు కాబట్టి ఈ న్యూట్రిషనిస్ట్, డైటీషనిస్ట్ అలాంగ్ విత్ షెఫ్స్ కెన్ క్రియేట్ న్యూ ప్రోడక్ట్స్ లైక్ మిల్లెట్ బిస్కెట్స్, మిల్లెట్ ఇడ్లీస్, విచ్ ఆర్ వెరీ గుడ్ ఫర్ షుగర్ ఆర్ బీపీ పేషెంట్. సో న్యూ ప్రోడక్ట్ డెవలప్మెంట్ మీద బాగా కాన్సన్ట్రేట్ చేస్తున్నాం ఫుడ్ అండ్ న్యూట్రిషన్. దిస్ ఈస్ గోయింగ్ టు బీ అంటే వరల్డ్ అంతా ఈజ్ గోయింగ్ టువర్డ్స్ ఫిట్నెస్ అండ్ మోర్ ఆఫ్ డైటీషియన్స్, ఎందుకంటే ఈ కరోనా వల్ల ఇంకా బాగా అవేర్నెస్ వచ్చింది. రవికుమార్ గారు, ఇప్పుడు ఈ టైంలో స్టూడెంట్స్ కానీ పేరెంట్స్ కానీ కొంత కన్ఫ్యూజ్ అవుతూ ఉంటారు ఏ కోర్స్ చూస్ చేసుకోవాలనే దానిపై, మరి దానికి సంబంధించి మీరు వాళ్ళకి ఎటువంటి కౌన్సిలింగ్ ఇస్తారు అండ్ అడ్మిషన్ ప్రాసెస్ ఏ విధంగా ఉంటుంది?
లైక్ అడ్మిషన్ ప్రాసెస్ అంటే అంటే మన దగ్గర ఏంటంటే స్టూడెంట్గా ఎప్పుడైతే మనకి అడ్మిషన్ కాలేజ్కి స్టెప్ ఇన్ అవుతారో సో స్టెప్ ఇన్ అయినప్పుడు ఏంటంటే రాగానే వెంటనే వాళ్ళ మన దగ్గరికి అడ్మిషన్కి వచ్చారు కదా అని చెప్పని కాకుండా లైక్ ఇక్కడ హైదరాబాద్లో అయితే వాణిమఠం డైరెక్టర్ గారు అండ్ వైజాగ్లో ఆశా మేడం గారు మాట్లాడే స్టూడెంట్కి కౌన్సిల్ చేస్తారు అంటే ఒక 20-30 minutes స్టూడెంట్స్తో కూర్చొని టైం స్పెండ్ చేసి స్టూడెంట్కి ఏది ఇష్టం ఉంది ఆయన ఎందులో అయితే రాణించగలుగుతారు వాళ్ళ కమ్యూనికేషన్ ఏంటి వాళ్ళ ఫ్యామిలీ బ్యాక్గ్రౌండ్ ఏంటి వాళ్ళ బ్రదర్స్ సిస్టర్స్ ఏం చేస్తున్నారు స్టూడెంట్కి ఎందులో ఎక్కువ ఇంట్రెస్ట్ ఉంది అలా మాట్లాడి దెన్ అతనికి ఏ కోర్స్ అయితే సూట్ అవుతుందో అతనికి అయితే బెస్ట్ అవుతుందో అది అతనికి సజెస్ట్ చేస్తారు ఇలా చేయడం వల్ల ఏమవుతుందంటే స్టూడెంట్కి లైక్ ఫ్యూచర్లో కూడా ఎప్పుడైతే కోర్స్ కంప్లీట్ అవుతుందో కోర్స్ కంప్లీట్ అయ్యాక కూడా వాళ్ళకి ఓకే మేము ది బెస్ట్ చేసుకున్నాము ఓకే ద సజెషన్ వాట్ దే హ్యావ్ గివెన్ ఇన్ ద ఎర్లీ అనేది బెస్ట్ సజెషన్ అంటే కౌన్సిలింగ్ ఒక అడ్మిషన్ కాకుండా సో ప్రతి స్టూడెంట్ మా కాలేజ్లో వాక్ ఇన్ అయ్యే ప్రతి స్టూడెంట్కి దే హ్యావ్ టు స్పెండ్ అరౌండ్ 20-30 minutes విత్ ద డైరెక్టర్ ఫర్ పర్సనల్ కౌన్సిలింగ్ అండ్ దట్ ఈస్ అవర్ అడ్మిషన్ క్రైటీరియా అనమాట మా దగ్గర ఏది ఎంట్రన్స్ ఎగ్జామ్ కానివ్వండి లేదా మెరిట్ అదే అనే బేస్ కాకుండా స్టూడెంట్తో మాట్లాడి స్టూడెంట్ని కౌన్సిల్ చేసి అడ్మిషన్ అనేది ఇవ్వబడుతుంది సో దీనివల్ల స్టూడెంట్ వాళ్ళకి ఏది బెస్ట్ అవుతుంది వాళ్ళకి ఏది సూట్ అవుతుంది అని చెప్పని చూస్ చేసుకొని అక్కడ చాయిస్ చేసుకొని దాన్ని కెరీర్ ఎంచుకోవడానికి 100% వాళ్ళకి ది బెస్ట్గా ఉంటుంది మరో కాలర్ ఉన్నారండి హైదరాబాద్ నుంచి లోకేష్ గారు లోకేష్ గారు గుడ్ ఈవినింగ్ గుడ్ ఈవినింగ్ మాట్లాడండి మీ డౌట్ ఏంటో అడగండి వాణి గారు రవికుమార్ గారు ఉన్నారు చెప్పు లోకేష్ హలో చెప్పమ్మా మా బాబు ఎంబీఏ మార్కెటింగ్ చదివిందండి ఓకే ఇప్పుడు బయట పంపి ఇచ్చి ఏ కోర్స్ చెప్పారు మేడం అంటే ఎంబీఏ మార్కెటింగ్కి చాలా జాబ్స్ ఉన్నాయండి మళ్ళీ ఇంకో కోర్సు చదివించాల్సిన అవసరం ఉండదు నాకు తెలిసి అంటే మన కాలేజీలో అయితే సెకండ్ సెమిస్టర్ నుంచి వాళ్ళకి జాబ్ పెట్టిస్తాం ఫైనల్ సెమిస్టర్లో ప్లేస్మెంట్ అవుద్ది బట్ మీ అబ్బాయిని కూడా డెఫినెట్గా చాలా జాబ్స్ ఉన్నాయి యాక్చువల్గా లాస్ట్ 2 ఇయర్స్ ప్లేస్మెంట్స్ ఎలా అవుతాయని అందరూ కూడా చాలా వరి అయ్యారు కానీ ఫార్చునేట్లీ ఈ ఇయర్ మాకు ప్లేస్మెంట్స్ చాలా బాగా అయినాయి ఎంబీఏ వాళ్ళకి బీబీఏ వాళ్ళకి ఈవెన్ హోటల్ మేనేజ్మెంట్ వాళ్ళు ఇప్పుడు బాగా హోటల్స్ బయట కంట్రీస్ కూడా ఓపెన్ అప్ అవుతున్నాయి సో ఒకసారి ట్రై చేయమనండి ఏమైనా డెఫినెట్గా మేము కూడా హెల్ప్ చేస్తాం మా ఆ నెంబర్కి ఫోన్ చేస్తే మా పిల్లలతో పాటు మీ అబ్బాయిని కూడా డెఫినెట్గా జాబ్లో ఎక్కడో ఒకటి ప్లేస్ చేస్తాం ఎస్ థ్యాంక్ యూ వాణి గారు థ్యాంక్ యూ రవికుమార్ గారు సన్ ఇంటర్నేషనల్ అందించే కోర్సుల గురించి మాకు డీటెయిల్స్ అందించినందుకు థ్యాంక్ యూ సో మచ్ ఇది ఇవాళ స్టడీ టైం కీప్ వాచింగ్ TV5